བཀྲ་ཤིས་བདེ་ལེགས། 시청자་여러분་안녕하십니까? 티베트 와 달라이 라마, 티베트 중앙정부에 대한 주간 뉴스를 시작하겠습니다. 저는 뉴스 진행자 추결입니다. 먼저 헤드라인을 살펴보겠습니다. 달라이 라마는 마음 평화에 교육이 필수적이라고 말했습니다. 달라이 라마는 유일한 집, 우리의 지구를 보호해야 한다고 호소했습니다. 달라이 라마가 전 인도 총리의 빠른 회복을 기원했습니다. 대통령 롭상 생게는 미국 감사 투어를 시작했습니다. 티베트 TV에서 영화 제작 지원 공모를 발표했습니다. 유럽의회 티베트 지지 그룹이 티베트 로비데이를 기념했습니다. 켈상 젠첸이 대만 티베트 사무소 신임 대표로 취임했습니다. 티베트의 정신적 지도자 달라이 라마가 마음의 평화라는 주제에 대한 낸 메시지에서 파괴적인 감정의 작용과 그를 해결하는 방법을 이해하려면 단순히 기도하는 것만으로 충분하지 않고 교육이 필수적이라고 강조했습니다. Just to pray God, not sufficient. We must have knowledge. When about anger comes, then use our intelligence and reduce the intensity of anger. Karuna, increase compassion, then anger automatically reduce. 2021년 지구의 날을 맞이하여 달라이 라마는 모두에게 환경 보호는 우리 일상생활의 필수적인 부분으로 삼을 것을 호소했습니다. 달라이 라마는 자신의 개인적인 경험을 언급하면서 1959년 인도로 망명한 후에야 티베트의 환경의 성격과 현대 물질 개발이 환경 파괴에 어떻게 기여했는지 알게 되었다고 밝혔습니다. 지난 며칠 사이 인도에서 코로나19 확진자가 급증한 가운데 전 총리 만모한 싱 박사도 확진 판정을 받았습니다. 달라이 라마는 전 총리의 확진 소식에 동정과 우려를 표명하기 위한 편지를 보냈고, 빠른 회복을 위해 기도하고 이 전염병이 조기에 종식될 희망을 전했습니다. 티베트 중앙정부 대통령 롭상 생게는 지지난주 금요일 뉴델리와 미국 순방을 시작했습니다. 대통령은 새로 선출된 바이든 행정부 위원들을 만나기 위해 워싱턴을 방문했습니다. 또한 미국의 티베트 공동체를 방문하고 임기 마지막 작별 인사를 전했습니다. 티베트 중앙정부 정보국제관계부, 즉 외교부 산하 공영방송 티베트 TV는 올해 영화 제작 지원 공모를 발표했습니다. 티베트 TV는 지난 4년 동안 티베트 망명 커뮤니티의 신진 티베트 영화 제작자들이 티베트 TV에서 방영할 단편 또는 다큐멘터리 영화를 만들도록 장려하기 위해 이 프로젝트를 수행해왔습니다. 올해의 주제는 망명의 여정을 기억하는 티베트인입니다. 야심찬 영화 제작자는 제작비로 총 25만 루피를 받을 수 있습니다. 유럽의회에서 열린 티베트 로비데이에서 티베트의 종교 자유, 인권 문제, 유목민 재정착 문제를 논의했습니다. 지지난주 월요일 유럽의회에서 유럽 여러 국가에서 온 여섯 명의 티베트인이 티베트 지지 그룹 회원들과 함께 티베트 로비데이 가상 토론에 참석했습니다. 유럽의회 의원과 티베트 지지자 그룹의 회장인 미콜라스 펙사 유럽의회 의원, 한네스 헤더 유럽의회 의원, 오스트라 말데키엔 및 유럽의회 의원 카탈로니스의 보좌관 알렉스 사리 카메르고가 참석했습니다. 티베트 연사들은 종교의 자유, 교육 및 티베트 언어의 중요성에부터 환경과 티베트 고원의 중요성에 이르기까지 다양한 주제에 대해 발표했습니다. 티베트 지지 그룹의 회원들은 유럽 연합에 중국의 영향력이 공격적이라는 목소리를 냈으며 티베트인들에게 극단 적인 분신 시위를 하지 않을 것을 호소했습니다. 브뤼셀 티베트 사무소 대표 다시 푼촉은 티베트 중앙정부의 외교 정책, 티베트 사무소의 책임 및 중도적 접근 방식, 즉 middle way approach에 대해 발표했습니다. 지난주 목요일 호주 캔버라 티베트 사무소의 전 중국 연락 담당 겔상 겔첸이 대만 티베트 사무소의 신임 대표로 취임했습니다. 그날 전 대표 다와 체링으로부터 인수인계를 받았습니다. 겔상 겔첸 대표는 대만에 도착한 이후 4월 16일 조셉 우 외무장관을 방문하는 등 저명한 고위 인사들에게 일련의 예의를 베풀었고 여러 티베트 지지자들과 지역 불교센터 대표자들을 만났습니다. 겔상 겔첸 대표는 2017년부터 캔버라 티베트 사무소의 중국 연락 담당관을 역임했으며 제14대 및 15대 망명 티베트 의회의 이선 국회의원 출신입니다. 저희가 준비한 뉴스는 여기까지입니다. 고맙습니다.